ฮอดแล้วครับพี่น้องครับ มื้อแลงมากันหลายๆ เด้อ ธิดาลาวมาฮอดแล้ว อ่านกัน ธิดาลาวเดินทางมาฮอดสถานที่จัดงานคอนเสิร์ตในค่ำคืนนี้เป็นที่เรียบร้อยแล้ว พร้อมกับมาลัยแสดงคืนนี้จากพ่อฮักสมุทรปราการ 5,000 คะแนน ตอนนี้ธิดาลาวหน้าบ่ลาแล้ว มีมาลัยห้อยคอเป็นที่เรียบร้อย สวัสดีสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อย เจเมาลาว อีกคลิปหนึ่ง ช่วงค่อยค่ำยามแลง ตาเว็นแยงตา คือกันกับเพลงพ่อภูศรีวิไลนั่นละ จบคลิปนี้แล้วก็จะแล่นไปเกือเป็ดเกือไก่ เบิ่งบ่อกบบ่อกบ หดน้ำสวนผักสวนผัก และก็จะทะลุเข้าป่าไปซอกหาหมากไม้ หมากเล็บแมว หมากหนามคอบ เอามากินตอนแลงนี่เป็นอาหารว่าง เพราะเฮาคนบ่มีเงินปานใด เฮาอันใดพอหาได้ เฮาก็พากันหากันนะท่านผู้ชม FC แฟนคลับ เรื่องราวในคลิปนี้ก็ หว่างกี้นี่เห็นคลิปเคลื่อนไหวแล้วเนาะ ก็คือเดินทางจาก น่าจะเป็นนครพนมบ่ ขึ้นไปหาทางบึงกาฬ แล้วก็ข้ามฝั่งมาที่สะหวันนะเขต มาเห็นคลิปแรกเป็นคลิปหน้าด่าน น้องธิดาลาวกับพ่อภูศรีวิไล ก็ได้ชักชวนให้บรรดา FC แฟนคลับ บรรดาแฟนๆ บ่ว่าจะเป็นชาวไทยชาวลาว ที่มาเฮ็ดเวียกเฮ็ดการเฮ็ดงานดำรงชีวิตอยู่ทางสะหวันนะเขตเนาะ ผู้ใดมีเวลาก็ไปเบิ่ง ปีหนึ่งจัดเพียงแต่ครั้งเดียวเท่านั้น ปีหนึ่งครั้งเดียว เพราะฉะนั้นมันมีความจำเป็นนะ ถ้าผู้ใดบ่ไปปีนี้ต้องได้รอท่าอีกปีหนึ่งพุ้นนะ เพราะฉะนั้นต้องไปให้มันได้ มันบ่มีซื้อบัตรจองตั๋วเข้า ฟรีอย่างเดียว พวกเจ้าสามารถ คันพวกเจ้าบ่กินบ่ดื่มอีหยัง พวกเจ้าก็สามารถไปยืนอยู่หน้าเวที ถ่ายคลิปถ่ายรูป สามารถไปให้กำลังใจน้องธิดาลาวได้ทางด้านหน้าเวที งานนี้เป็นงานฟรีท่านผู้ชมเอ้ย เห็นบ่ล่ะ ทางฝั่งลาวนี่เขาเจ้าจัดกันแบบถึงใจ บ่ได้หวังผลกำไร คืออยากสร้างความสนุกสนาน ความบันเทิงให้กับชาวเมืองอุทุมพร หรือว่าชาวเขตละแวกของเซโนนั่นเอง ท่านผู้ชม FC แฟนคลับ แล้วข้อยก็คิดว่า โอ้ มื้อแลงนี่สิมีมาลัยจากแม่ฮักคนใดน้อ จากพ่อฮักท่านใดน้อ เพราะว่ามาลัยหากะ พ่อฮักแม่ฮักหากะพากันทุ่มเทตอนไปขึ้นคอนเสิร์ตช่วยวงอลังการโชว์ เจบ่าวลาวก็คิด โอ้ ค่ำคืนนี้คงจะบ่มีมาลัยแล้วเนาะ สิหน้าลาละบ่ กลับมาบ้านเกิดทั้งที สิบ่มีมาลัยห้อยคอคือหมู่ได้บ่เนาะ ว่าซั่นเด้ เห็นพ่อภูศรีวิไลโพสต์เคลื่อนไหวแล้วนะ 5,000 บาทของพ่อฮักสมุทรปราการ แต่ก็ยังบ่นิ่ง ในยอดยังบ่นิ่ง เผลอๆ อีกจักหน่อยหนึ่งก็สิมีพ่อฮักแม่ฮักโอนเข้ามาให้ตื่ม โดยเฉพาะคือพ่อฮักแม่ฮักต่างแดน อยู่ทั้ง USA ฝรั่งเศส เบลเยียม เยอรมันเหล่านี้เป็นต้น แล้วก็ทั้งพ่อฮักแม่ฮักอยู่ทั้งฝั่งไทยก็คงจะหลายอยู่นะ แล้วพี่น้องญาติพี่น้องหมู่เพื่อนของน้องธิดาลาว ก็บ่แน่เด้ สิพากันเฮ็ดมาลงมาลัยไปห้อยคอ เพื่อสร้างขวัญกำลังใจให้กับน้องธิดาลาวก็เป็นไปได้ แล้วมาเบิ่งอยู่ทางด้านหน้าเวทีจะได้ทริป จะได้กำลังใจจาก FC แฟนคลับ หลายน้อยขนาดใด ต้องให้ทุกคนกดไลค์กดแชร์ช่องเจบ่าวลาวเอาไว้เนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน น้องธิดาลาวฮอดแล้ว สถานที่จัดงานกำลังตั้งเวที คาดว่าอีกบ่กี่เท่าใดวินาทีก็จะได้ลองเครื่องเสียงแล้ว พักมาฮอดไสแล้วตอน เพื่อนส้ม เดี๋ยว ส้มเลย ส้มเลย ตอนนี้อยู่ไสตอน อยู่ด่าน อยู่ด่านใช้แบบลาว ประมาณนี้ มื้อแลงบอกพี่น้องแหน่ มาเบิ่งกันหลาย เบิ่งกันหลายๆ เด้อ มาเบิ่งกันหลายๆ คน ให้กำลังใจธิดาลาวจัก 30,000 คน มีหม่องยืนบ่ 30,000 คน บ่ค่ะ บ่มีหม่องยืน อาจจะนั่งอัน มีแต่หม่องนอน เทิงเวทีหม่องเหล็กไหม กอเหล็กเบิ่งเลยค่ะ ต้องซื้อบัตรเข้านะคะ ไม่เลย ไม่น่าได้ซื้อ ไม่ต้องซื้อ ไม่ต้องเข้ากันเลย ค่ะพ่อแม่ พ่อพ่อผู้อยู่ มาฮอดแล้วครับพี่น้องครับ ฮอดแล้ว เดี๋ยวก็ไปต่อกันที่ตอนเย็น มื้อแลง สะสาย ฮะ สะสาย กินขี้เหงื่อสะสาย ไม่เป็นไร พักมาฮอดไสแล้วตอน ฮอดแล้วครับพี่น้องครับ ไปตาม มื้อแลงมากันหลายๆ เด้อ ธิดาลาวมาฮอดแล้ว ฮ้านกำลังสิแล้วครับ ฮอดแล้วครับพี่น้องครับ มื้อแลงมากันหลายๆ เด้อ ธิดาลาวมาฮอดแล้ว เห็นบ่ล่ะทุกคน คลิปหนึ่งหน้าด่าน ตัดแวบมาอีกคลิปหนึ่งก็อยู่สถานที่แล้วเนาะ เดิ่นเตะบาล หรือว่าเดิ่นสนามฟุตบอลนั่นเองเนาะ สนามฟุตบอล สนามฟุตบอลของเซโน ท่านผู้ชม FC แฟนคลับ หลายคนก็ตั้งตารอคอย ปัจจุบันนี้เห็นคลิปพ่อภูโพสต์ลงกันนะ คนลาวทั้งใต้ทั้งเหนือก็เข้ามาคอมเมนต์กันต่างๆ นานา บางคนก็ว่าข้อยอยู่บริคำไซเด้อ มันไกลโพด ข้อยไปหาบ่ได้ ว่าซั่น เจบ่าวลาวยิ่งอยู่ไกลเด้อ อยู่นครหลวงพี้ มันแม่นสะหวันนะเขต ต่อมาก็คำม่วน อีกจังหวัดหนึ่ง ต่อมาก็จังหวัดบริคำไซ แล้วก็จั่งแม่นนครหลวงเวียงจันทน์ ซึ่งมันข้ามสองจังหวัด ระยะทางนี่บ่ต่ำกว่า 400-500 กิโลพุ้นแหละท่านผู้ชม จากการไปการมานี่ คันไปมื้อนี้ก็คงจะบ่ทัน บ่ทันแน่นอน ใช้เวลา 5 ชั่วโมงนี่นะ และอีกอย่างรถคิว ช่วงนี้นี่บ่มีคิวเด้ คันคิวช่วงแลงก็ 6 โมงพุ้น คันไป 6 โมงไปฮอดพุ้นเที่ยงคืน โอ้ย เขาเลิกแล้ว สิได้ไปเบิ่งอ้ายใหม่ พีรำพรกับไข่มุก เดอะวอยซ์ มื้ออื่นพุ้นติล่ะ ก็เลยไปบ่ได้ คันไปก็ค่าใช้จ่ายก็บ่ต่ำกว่า 2-3 ล้าน ประมาณ 2 ล้านนี่แหละ คันไปนอนคืนหนึ่งก็ได้ ค่ารถไปกลับนี่ก็สิบ่ต่ำกว่า 5-6 แสนละ เช่าที่พักกินอยู่ เอาฟันไปประมาณล้าน คันประหยัดสุดก็ล้านปลาย ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสาร และเรื่องหนึ่งที่ดีอกดีใจก็คือเรื่องมาลงมาลัยนี่แหละ ก็คิดว่าสิบ่มีมาลัยนำหมู่ละ ก็ขอให้มีมาลัยเข้ามาได้หลายซะท่านผู้ชม นอกจากมาลัย 5,000 คะแนนของพ่อฮักสมุทรปราการละ ก็ขอให้แม่ฮักพ่อฮักทางอื่นโอนมาแน่ น้องกลับบ้านทั้งที มางานคอนเสิร์ตฮับเชิญอย่างเป็นทางการทั้งที แล้วพวกเขาจะบ่มีมาลัยห้อยคอเป็น 10 20 กว่าคะแนนเป็นเงินกีบบ่ท่านผู้ชม ชุดนั้นหั้นมาเนาะ มาแบบบ่เป็นทางการอยู่งานวัดหั้นน่ะ ก็ยังได้เงินเท่าไหร่พวกเจ้าว่า 30 กว่าล้านคะแนนเป็นเงินกีบได้ 30 กว่าล้านคะแนน แล้วครั้งนี้นี่ก็ให้มันฮอดจัก 10 20 ล้านคะแนนแน่ท่านผู้ชม FC แฟนคลับ เอ้า เรื่องราวข้อมูลคร่าวๆ เอาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน รอท่าอีกคลิปต่อไปเป็นคลิปน้องธิดาลาวซาวด์เช็ค อยู่ทางฝั่งลาวจะเป็นแนวใด และน้องจะนำเพลงใดมาซาวด์เช็ค ให้ทุกคนกดไลค์กดแชร์ช่องของเจบ่าวลาวเอาไว้ให้ดีก็แล้วกัน แล้วจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวแน่ ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สบายดี